Hi friends, welcome to Srikanth Tech Creator YouTube channel. Friends, ee video lo nenu meeku love failure status lurker video ni ela create chesukoli ee video lo aithe cheptanu. So already mana subscribers lo kondaru aithe request chesaru brother love failure status lurker video create cheyamani. So andini create chesinaatvanti video meeru ikkada screen paina chudochu ee vidhanga undo. So meeku song tho vinipinchudam anukunanu copyright issue vala vinipinchalekapothunanu. So chaala ante chaala colorful ga undi kada meeru kuda ilanti लिरिकल वीडियो एडिटिंग नचना फोटो तो क्रिएट स्टेप बाय स्टेप वीडियो फुल गाइड सो वीडियो स्किप एंड वर्क चूँगी खचिता इलांट वीडियो ने एडिटिंग इंटरेस्ट वीडियो स्किप एंड वर्क चूड़ा खचिता वीडियो लाइक इंका चाल चाल इलांट वीडियो सो मेरे चैनल की कोई विजिटे रेड कलर सब्सक्राइब बटन उ दिन पैन टैप पक्ने बेल आइकन पैन टैप एक्टिवेट इलांट वीडियो मिस चूड़ा ओके गाइस लेट चेकुंडा टॉपिक लो केल्पुदाम गाइस मीरु इलांटि लिरिकल वीडियो एडिटिंग क्रिएट चेसुकोवडानिकि मी मोबाइल लो काइन मास्टर प्रो वर्जन उंडाली सो मी मोबाइल लो लेकपोते नेनु डिस्क्रिप्शन लो लिंक आई इस्तानु आ लिंक द्वारा मीरु डाउनलोड चेसुकोनि इंस्टॉल चेसुकोनि अंड अलागे ई वीडियो लो नेनु वाडिन प्रति ओक्क फाइल कूडा मीकु डिस्क्रिप्शन लो सिंगल फाइल मीकु डिस्क्रिप्शन लो मेंशन चेस्तानु दानिपैन क्लिक चेसि अयिते मीरु डाउनलोड चेसुकोंडि सो फस्ट ऑफ ऑल मीरु एं चेस्तारंटे काइन मास्टर प्रो वर्जन ओपन चेयंडि ओके काइन मास्टर प्रो वर्जन ओपन चेस्ते ई विधंगा उंटुंदी इक्कड प्लस बटन कनिपिस्तुंदी कदा दीनि पैन टैप चेयंडी तर्वात वच्चेसि इक्कड 3 एक्सपेक्टेशन अडुगुतदि मनकि इक्कड 16:9 तीसुकोंडि सो तीसुकुन्न तर्वात इक्कड मीडिया कनिपिस्तुंदी कदा दीनि पैन टैप चेयंडी तर्वात मीकु इलांटि वीडियो उंटुंदि दानि मीरु याड चेसुकोंडि इदि मनकि 30 सेकंड्स वरकु उंटुंदि ओके सो नेक्स्ट वच्चेसि दीनि पैन टैप चेसिनानु टैप चेसिन तर्वात किंदिकि रंडि इक्कड अडजस्ट्मेंट पैन टैप चेयंडि फुल गा पेट्टेसुकुन कलर कूडा सो ई रेंडु कूडा फुल गा पेट्टेसुकोंडि तर्वात बैक वच्चेस्तुन्नानु बैक वच्चेसि किंदिकि रंडि इक्कड विग्नेट आन चेसुकोवालि तर्वात टिक मार्क पैन क्लिक चेस्तुन्नानु सो नेक्स्ट एं चेस्तारंटे इक्कड लेयर पैन टच चेयंडि तर्वात मीडिया पैन टच चेसि डिस्क्रिप्शन लो इलांटि स्मोकिंग वीडियो उंटुंदि दानि कूडा इक्कड याड चेसुकोंडि ओके स्क्रीन फिट चेस्तुन्नानु ओके बैक वच्चेसि किंदिकि रंडि इक्कड ब्लेंडिंग ऑप्शन पैन टैप चेसि इक्कड स्क्रीन पैन टैप चेयंडि टिक मार्क पैन क्लिक चेस्तुन्नानु इप्पुडु दीन्नि ट्रैक చేసుకుందాం ఇది ఓన్లీ 15 సెకండ్స్ వరకే ఉంటుంది ఇక్కడ 3 డాట్స్ పైన ట్యాప్ చేయండి డూప్లికేట్ చేయండి ఓకే కొంచెం ఈ విధంగా ఇక్క నుండి డ్రాగ్ చేస్తున్నాను ఓకే ఇప్పుడు మనకి 30 సెకండ్స్ వరకు అయితే సరిపోయింది ఓకే సో తర్వాత ఏం చేస్తారంటే ఇక్కడ మనకి లేయర్ ఆప్షన్ కనిపిస్తుంది కదా దీనిపైన ట్యాప్ చేసి మీడియా పైన టచ్ చేసి సో మీకు డిస్క్రిప్షన్ లో ఇలాంటిది కూడా ఉంటుంది దీని కూడా యాడ్ చేసుకోండి ఓకే సో మీరు ఈ వీడియోస్ కి సౌండ్ అనేది డిసేబుల్ చేసుకొని ఎందుకంటే ఏదైనా సౌండ్ ఉంటే గనుక వినిపించదన్నమాట ఓకే స్క్రీన్ ఫిట్ చేస్తున్నా స్క్రీన్ ఫిట్ చేసి బ్యాక్ వచ్చేసి కిందికి రండి దీని కూడా బ్లెండింగ్ ఆప్షన్ పైన ట్యాప్ చేసి స్క్రీన్ పైన ట్యాప్ చేశాను చూడడానికి అయితే కలర్ఫుల్ గా ఉంది కదా టిక్ మార్క్ పైన క్లిక్ చేస్తున్నాను ఇప్పుడు ఒకసారి ప్లే చేసి చూద్దాం సో ఈ విధంగానైతే కనిపిస్తుంది మనకి సో నెక్స్ట్ ఏం చేస్తారంటే ఇది కూడా మనకి 20 సెకండ్స్ వరకు మాత్రమే ఉంటుంది దీని కూడా డూప్లికేట్ చేస్తున్నాను డూప్లికేట్ చేసి ఇప్పుడు దీన్ని ట్రాక్ చేస్తున్నాను 20 సెకండ్స్ నుండి అయితే ట్రాక్ చేస్తున్నాను सो ई विधंगा ट्रैक चेसानु एक्स्ट्रा उंदी डिलीट चेसुकोंडी डिलीट चेसुकुन तर्वात स्टार्टिंग तीसुकुरंडी तीसुकोच्चिन तर्वात लेयर पैन टच चेयंडी तर्वात मीडिया पैन टच चेसी सो मीकु डिस्क्रिप्शन लो इलांटि इमेज उंटुंदी बॉर्डर इमेज दीनि स्क्रीन फिट चेयंडी बैक वच्चेसि किंदिकि रंडी इक्कड अडजस्ट्मेंट पैन टैप चेसी रेंडु कूडा फुल गा पेट्टेसुकोनि टिक मार्क पैन क्लिक चेसी इप्पुडु दीनि 30 సెకండ్స్ వరకు అయితే ట్రాక్ చేసుకోండి తర్వాత టిక్ మార్క్ పైన క్లిక్ చేసి నెక్స్ట్ లేయర్ పైన టచ్ చేసి మీడియా పైన టచ్ చేసి సో ఇంకో బోర్డర్ ఇమేజ్ ఉంటుంది దాన్ని కూడా యాడ్ చేసుకొని స్క్రీన్ ఫిట్ చేయండి దీని కూడా కిందకి వచ్చేసి అడ్జస్ట్ పైన ట్యాప్ చేసి రెండు కూడా ఫుల్ గా పెట్టేసుకొని టిక్ మార్క్ పైన క్లిక్ చేసి ఇప్పుడు దీని కూడా 30 సెకండ్స్ వరకు అయితే ట్రాక్ చేసుకోండి ట్రాక్ చేసిన తర్వాత దీని పైన టచ్ చేసి ఇక్కడ ఓవర్ ఆల్ అనిమేషన్ కనిపిస్తుంది కదా దీని పైన టచ్ చేసి ఇక్కడ ఫ్లిక్కర్ లో గాని ఫల్స్ లో గాని బ్లింక్స్ లో గాని పెట్టేసుకోండి टिक मार्क पैन क्लिक इपड़ो सारी प्ले एफेक्ट इकड चूड़ा सो चूस कदा यो चाल चाल कलरफुल कदा सो नेक्स्ट एम चेस्टे अंत नीन सांग तो क्रिएटे सो మీకు నచ్చినటువంటి సాంగ్ తో ఎలా క్రియేట్ చేసుకోవాలి కావాలనుకుంటే సో మీ కింద కామెంట్ సెక్షన్ లో కామెంట్ అయితే చేయండి మీ కామెంట్స్ ని బట్టి అయితే నేను వీడియో చేయడానికి అయితే ట్రై చేస్తాను ఓకే సో ఇక్కడ నెక్స్ట్ ఏం చేస్తారంటే లేయర్ పైన టచ్ చేయండి తర్వాత ఇక్కడ మీడియా పైన టచ్ చేసి మీకు నచ్చినటువంటి ఫోటో తీసుకోండి ఓకే నేను ఈ ఫోటో తీసుకుంటాను కొంచెం ఫుల్ గా జూమ్ చేసుకుంటాను ఇక్కడ పెట్టేస్తున్నాను ఇలా పెట్టేస్తున్నాను తర్వాత దీని కూడా 30 సెకండ్స్ వరకు డ్రాగ్ చేస్తున్నాను డ్రాగ్ చేసిన తర్వాత కిందకి వచ్చేసి దీని కొంచెం కలర్ అనేది అడ్జస్ట్ చేస్తున్నాను చూడండి ओके विधा टि मार पैन क्लिक सो तरह एम चेस्ट लेयर पैन टी तरह मीडिया पैन टे डिस्क्रिप्शन लिरिकल वीडियो उके विधा उ वित् सांग उ सो मेर एक्सपेषल सांग ऐड अवसर उन्मा ओके
డిసేబుల్ చేస్తున్నాను, సాంగ్ వినిపించకూడదు. బ్యాక్ వచ్చేసి ఇక్కడ స్క్రీన్ ఫిట్ చేస్తున్నాను, దీన్ని స్క్రీన్ ఫిట్ చేస్తే సరిపోతుంది. బ్యాక్ వచ్చేసి కిందికి రండి, బ్లెండింగ్ ఆప్షన్ పైన ట్యాప్ చేసి స్క్రీన్ పైన ట్యాప్ చేయండి, సెట్ అయిపోతుంది. కొంచెం బ్యాక్ వచ్చేసినట్లయితే ఇక్కడ అడ్జస్ట్మెంట్ పైన ట్యాప్ చేసి ఈ మిడిల్ ఆప్షన్ అండ్ ఈ లాస్ట్ ఆప్షన్ కూడా ఫుల్ వేసేసుకొని టిక్ మార్క్ పైన క్లిక్ చేస్తున్నాను. ఇప్పుడు ఒకసారి ప్లే చేద్దాం. సో చూడండి, ఈ విధంగా సెట్ అయిపోతుంది, చాలా బాగా సెట్ అయింది కదా. ఈ విధంగానైతే మీరు క్రియేట్ చేసుకోవచ్చు. తర్వాత నేమ్ కానీ ఏదైనా పెట్టేసుకోవచ్చు. లేయర్ పైన టచ్ చేయండి, తర్వాత మీడియా పైన టచ్ చేసి. సో ఇక్కడ చూడండి, నా ఛానల్ నేమ్ అనేది ఇక్కడ పెట్టేస్తున్నాను. ఈ విధంగా చిన్న చేసుకొని మీరు ఏ విధంగానైనా పెట్టేసుకోవచ్చు. ఇక్కడ పెట్టేస్తున్నాను, ఓకే. ఇలా పెట్టేసి దీన్ని కూడా 30 సెకండ్స్ వరకు అయితే ట్రాక్ చేసుకుంటున్నాను. సో ఇక్కడ వరకు ఎడిటింగ్ అయితే కంప్లీట్ అయిపోయింది. ఇప్పుడు దీన్ని సేవ్ చేసుకుందాం. ఇక్కడ షేర్ ఆప్షన్ కనిపిస్తుంది కదా లెఫ్ట్ సైడ్లో, దానిపైన ట్యాప్ చేయండి. తర్వాత ఇక్కడ 1080 పిక్సెల్లో పెట్టేసుకుంటే క్లారిటీ ఉంటుంది. 30 ఫ్రేమ్స్లో పెట్టేసుకొని ఎక్స్పోర్ట్ పైన ట్యాప్ చేయండి, సేవ్ అయిపోతుంది. ఓకే గైస్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్ మీ ఫ్యామిలీ మెంబర్స్ షేర్ చేయండి. ఈ వీడియో గురించి ఇంకా డౌట్స్ ఉంటే మీరు కామెంట్ సెక్షన్లో కామెంట్ చేయొచ్చు, తప్పకుండా రిప్లై ఇస్తాను. థ్యాంక్ యూ.